คองมาตักบาตรทำบุญ ปิตาพาบูชา เอาศรัทธาฮู้คุณ ตักบาตรทำบุญ ถวายเป๋นพุทธบูชา สัปดาห์วิสาขบูชาโลก รวมพลังพุทธบริษัททั้งสี่ ถวายมหาสังฆทาน ครั้งที่ 3 ของอำเภอดอยหล่อ ตักบาตรพระสงฆ์สามเณร 1,028 รูป ถวายเป๋นพุทธบูชา เนื่องในวันประสูติ ตรัสรู้ ปรินิพพาน ของพระสัมมาสัมพุทธเจ้า ทำบุญเมืองดอยหล่อ ครบ 28 ปี๋ เพื่อสถาปนาหื้อเป๋นดอยหล่อพุทธนคร อันรุ่งเรืองด้วยศีลธรรม และรวมพลังจาวพุทธ ส่งก๋ำลังใจ๋จ้วยเหลือคณะสงฆ์ 323 วัด สี่จังหวัดชายแดนภาคใต้ ในวันอาทิตย์ตี้ 28 พฤษภาคม พุทธศักราช 2566 เวลา 6 โมงเมื่อเจ๊า ณ ถนนมัชฌิมา หรือทางสายกลาง ศูนย์ปฏิบัติธรรมดอยหล่อ หมู่ตี้ 7 บ้านโป่งจ้อ ซอย 2 ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยมีพระครูสุนทรธรรมานุโยค เจ้าคณะอำเภอดอยหล่อ เป๋นประธานฝ่ายสงฆ์ และคุณวาสนา บุญธรรมช่วย นายอำเภอดอยหล่อ เป๋นประธานฝ่ายฆราวาส ติดต่อสอบถามรายละเอียดเพิ่มเติมได้ตี้ โทรศัพท์ 081 881 1866 บ่ดีลืม เตรียมข้าวสารอาหารแห้ง นุ่งชุดขาว มาตักบาตรกั๋นนักๆ เน่อ ประสูติตรัสรู้และปรินิพพาน คือความสำคัญของวันวิสาขบูชา เวียนมาบรรจบครบรอบกั๋นแล้วนา ปี้น้องศรัทธาชวนกั๋นตักบาตรทำบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ค่ำแลงมาเนาะ บ่ายจ่ายมาก็หมุนคืนมาฟังรายก๋าน รายก๋านนี่เปิ้นตั้งจื้อว่ารายก๋านสารธรรมยามบ่ายยามแลงเนาะ ซึ่งวันนี้เป๋นวันจันทร์ ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสเสียงเชื่อมสัญญาณไปตี้วัดปากตางเจริญ ปากตางเจริญนี่เปิ้นเป๋นแม่ข่ายใหญ่เนาะ เป๋นหัวจ่าย จ่ายไปตางองคาหลวงในเมือง จ่ายไปตางเมืองฝางเอกอะ จ่ายไปตางแม่แจ่ม ฉะนั้นวันนี้ก็มาปบมาปะกั๋นเช่นเคย วันจันทร์เนาะ วันจันทร์ก็มาปบมาปะกั๋นสารธรรมยามแลง วันนี้ก็ก่อนอื่นตี้จะได้อู้จ๋ากั๋นไป อิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน่อ สถานีวิทยุนะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15 เถิง 17 นาฬิกา ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นแต่หนุ่มผาจอมาแล้ว โทรศัพท์ขอฟังเพลงกับป้อน้อยทองคำ ก็จบไปก็ต่อโดยรายก๋านตุ๊ลุงเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลาย ช่วงนี้นี่ก็วิดๆ ขาดๆ ไปพ่องก้าเนาะ เวลาว่าฝนตกมาก็อินเทอร์เน็ตบ่เสถียรก้า ไฟฟ้าดับพ่องก้าอี้นะ จะขาดหายไปพ่อง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นไปนะ องคลุงในเมืองก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย แล้วก็ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องตังแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย แต่เปิ้นบ่โทรมาได้ และก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตอง เจียงใหม่ ของป้ออุดม พุทธวงศ์เนาะ แล้วก็ขอบคุณสถานีวิทยุมหาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ วัดบุญญาวาสวิหาร อันนี้เป๋นรายจื้อรายนามตี้คืนบุญ คืนบุญตี้เปิ้นลิงก์สัญญาณ นำรายก๋านนี้สู่ต้านผู้ฟังเถิงจ้องเถิงบ้านเน่อ ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปในยามว่ำบ่าเดี่ยวนี้ก็หลายพื้นตี้ก็แหเนาะ ฝนก็ถ้าจะตกพ่อง ตังดอยหล่อนี่มันบดๆ มืดๆ ได้นะ มันบ่ตกเตอ ต๋ามได้คิวเด้อจ๊ะ แต่ตี้อื่นตี้ไก๋ก็ตกกั๋นไป หลายตี้หลายตางเนาะ บางตี้บางแห่งก็เกิดวาตภัยเป๋นลมพายุ ไม้หักหลักกูดพ่องก้านี่ เสาไฟฟ้าหักโค่นพ่องก้า อาจจะมีเป๋นบางพื้นตี้ มันจะมีเป๋นตี้อะนะ มันจะมาเป๋นฮ่อมสำหรับลุ่มก้า บ่าเห็บก้าอี้นะ ซ้ำเติมนี่ก็หยามใจ๋อันแผ่นดินเดียวกั๋น ฝนก็เหมือนกั๋นนะ ตกตี้เปิ้นเนี่ย คนละหลายน้ำปิงเนี่ย ตกหลายปูนเนี่ย ตังพี้บ่ตกอะ ก็ฮู้สึกว่าจะลำเอียงเหมือนกั๋นนะเนาะ ก็เป๋นดินฟ้าอากาศเนาะ ศรัทธา เปิ้นก็ว่าช่วงนี้ก็ฝนก่ำลังจะตกลงมา เวลาว่าฝนตกมาก็ชุ่มฉ่ำเย็นอกเย็นใจ๋ อาหารก๋านกิ๋นนี่ก็มาตางบุญเมืองฟ้าอี้นะเนาะ ตางผักไม้ไส้เคินหน่อก้ามสังก้าก็จะบุญออกดินมาเนี่ย บ่ว่าจะเห็ดก้ามสังก้า ก็จะออกมาเนาะ ศรัทธา ฉะนั้นก็อาหารต๋ามฤดูกาลเนาะ เห็ดถอบก้าม เดี๋ยวนี้มันต้องเอาเต๊อะ โธ่ เห็ดถอบเดี๋ยวนี้ลิตรนี่เปิ้นว่าเป๋น 300-400 เปิ้นว่าดู โอ้ย ปล่อยมันลิตร 20 ก่อนเนาะ ตุ๊ลุงจะซื้อมา ปล่อยมันในดำก่อนนะ หลวงพ่อใหญ่เปิ้นว่า เฮ้อ หลวงพ่อเมืองฝางบอกว่า ระวังไอ้โม่งจะบุกวัดนะ ไอ้โม่งดำ อ่ะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็มีสาระธรรมมาเล่าสู่จู้กั๋นฟังเน่อ เอาอันนี้ก่อนเนาะ ตุ๊ลุงจะเอาธรรมบรรยาย ซึ่งก็เป๋นธรรมบรรยายนะ ศรัทธาญาติโยม เปิ้นก็เรียกว่าเป๋นงานศพงานสากเอกอะ แล้วเปิ้นก็จะเตสน์น้ำเตสน์ธรรมแบบธรรมบรรยาย มันนี่มัน เปิ้นเป๋นธรรมเป๋นผูกเนาะ ศรัทธา เปิ้นตานโดยคุณแม่รัตดา พรหมจักรแก้วเนาะ เปิ้นทำบุญตานไปหาแม่บัวถา สิริปา ไอ้กะดูมึนแล้วนะเนี่ย อาจารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญ เปิ้นมอบหมายถวายตุ๊ลุงเมินละ เอามาเตสน์หลายเตื้อก็แหเนาะ ก็ฮู้สึกว่ามันเฮาฟังไปแล้วมันจะปรุงไปนะ หยังกู้สิ่งกู้อย่างนี่มันเป๋นอนิจจัง ศรัทธา อนิจจัง ทุกขัง อนัตตา มันจะมีตี้ไหนนี่นะ ศรัทธาเนาะ สมมุติว่าเปิ้นไปงานศพ เปิ้นก็เตศน์น้ำเตศน์ธรรม เปิ้นว่า ไปงานศพเขา กึ๊ดผ่อเฮาพ่อง เป๋นปริศนาธรรมนะลุงเนาะ กึ๊ดผ่อตั๋วเฮาก็คือว่าเฮาไปงานศพ โอ้ เปิ้นก็ต๋าย เปิ้นยังหนุ่มเหลือเฮาเกินแต๊ เอ๊ะนะ โอ้ เฮายังมีบุญก็เฮาได้อายุสูงเหลือมันก็ มันต๋ายไปก่อนนี่นะเนาะ ก็มาปรุงกะเนาะ คนเฮานี่มันก็ห่าง มันจะหนีความต๋ายไปบ่ป๊น บ่ว่าจะอยู่ตี้ไหนก็ต๋าม อยู่เมืองบนหนอากาศ แม้แต่เตวดาก็ยังหมดบุญนะเนาะ มนุษย์คนเฮาก็จะเอี้ยสะดา บางคนก็อายุหมั้นยืนยาว อ่ะ ไปลำพาบทนักลำไปตุ๊ลุง จะเตศน์ธรรมกั๋นเน่อ ตั้งนะโมสามรอบกั๋นเน่อลุงเน่อ แล้วจะบรรยายไปต๋ามน้ำต๋ามธรรมนะ เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหติ ปาณินัง ติ อันนี้เป๋นบาลีมันนะลุงเน่อ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเทศนา พรรณนาสัจธรรมกำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า หื้อป้อออกแม่ออกศรัทธาได้สดับฮับฟัง แล้วก็เพิ่มพูนสติปัญญา ปอสมควรแก่กาละเวลา นอกจากนี้ก็มีป้อแม่ปี้น้อง อาวอา วงศาคณาญาติ ลูกเต้าเหล่าหลานเหลน แล้วก็สามีกาภริยา นี่ ตลอดเถิงบรรดาต้านผู้มีจิตใจ๋เมตต๋า โอบอ้อมอารี ตี้อยู่ใก้ก็ต๋าม อยู่ไก๋ก็ต๋าม ได้เสียสละเวลาร่วมงานบุญฌาปนกิจ อุทิศบุญกุศลผลบุญอันนี้ติดต๋ามไปหาจิตตะดวงวิญญาณของผู้ต๋ายวายชนม์ วันนี้ก็หมายมีเจ้าภาพไว้เนาะ สมมุติว่าเจ้าภาพเก่าบ่นะ เปิ้นว่าเป๋นเจ้าภาพเก่า เป๋นหัวหน้าครอบครัว มาปรารภเถิงต๋นตั๋ว ผู้ตี้พลัดพรากจากไป ต๋ามคติวิสัยของมนุษย์ตี้เกิดมา ย่อมตกอยู่ในวัฏจักรนะ สัจธรรมดา สัจธรรมดานะ ตี้จะต้องมีเจ็บ เปิ้นว่าแก่ เจ็บ ชรา ไปต๋ามสังขารเน่อนะ ไปต๋ามสังขารธรรม ตี้เกิดมาเบื้องต้น แปรสภาพไปในท่ามกลาง แล้วก็แตกดับไป สลายไป ต๋ายไป เป๋น ไปในตี้สุดนี่ บ่ว่าจะเป๋นมนุษย์หรือว่าสัตว์ก็ดี อันอุบัติเกิดขึ้นมานะ เปิ้นว่าล่วงมัจจุราชไปได้ เปิ้นว่าล่วงมัจจุราชไปได้ จ๋นตุ๊กข์ยากไร้อนาถา บ่ล่วงป๊นไปได้นะ คนพาล เปิ้นว่าคนพาลปาลาหยาบจ๊า ผู้มีอำนาจล้นฟ้าเหนือปฐวี เนี่ย เป๋นมหาเศรษฐีมีเงินล้าน ลือสะต้านตึงเมือง เป๋นบัณฑิตนักปราชญ์ ฉลาดปราดเปรื่อง ก็บ่อาจหลีกเลี่ยงไปได้ สุดแต่องค์พระเงาไท้ จอมไตรสัพพัญญูพระพุทธเจ้าของเฮานี่ก็ยังดับขันธบัลลัยไป นิพพานไปนานแล้ว บางผู้บางตันเปิ้นว่าอาจจะนึกคิดเถิงว่า หิหาเงินทอง ไฮ่นาปาต้างไว้นักๆ หลายๆ เงินคำกำแก้วมีก็เอาไปฝากไว้ตี้ธนาคารหลายๆ จะได้สุขสบายยามเฒ่า นี่ ลูกเต้าได้ศึกษาเล่าเรียน แต่ตี้แต๊จริงนั้นเปิ้นว่าเพียงสุข แค่สุขก๋ายภายนอกชั่วขณะเต้าอั้น แต่ภายในจิตใจ๋นี่ เปิ้นว่าเป๋นตุ๊กข์มหาศาลว่ะ เป๋นตุ๊กข์มหาศาลอย่างใด เป๋นมารตี้ร้ายกาจ จิตใจ๋สำนึกแล้วว่ะ เปิ้นว่าจิตใต้สำนึกแล้ว อยู่ฮ้อนนอนตุ๊กข์เป๋นส่วนนักดู มีบ่น้อยจะปลดปลงตก เปิ้นว่ามีน้อยคนตี้จะปลงตก และก็เฉยๆ กั๋วจะต๋ายละทรัพย์เข้าของเงินทอง กั๋วเงินทองจะสูญหาย นี่ กั๋วผู้ร้ายจะมาจี้มาปล้นลักจิงเอาไป กั๋วคนเขา เปิ้นว่ากั๋วคนเขาจะมากู้ กั๋วจะมายืม หรือว่าหามาโดยมิจฉาอาชีวะ นี่คือผิดกฎบทกฎหมาย ผิดศีลธรรม เปิ้นว่าผิดกฎหมายไร้ศีลธรรม ใจ๊เงินตอบ เปิ้นว่าใจ๊เงินคำตางตี้บ่ชอบ กรรม เปิ้นว่ากรรมมักจะมาสนองตอบแน่ อี้นะ ย้อนเถิงตั๋วเองนะ ข่าวลุงหน้าหนังสือพิมพ์ตึงวันบ่เว้นวัน ต้องจบชีวิตโดยก๋านสับนะ เปิ้นว่าโดยวัยเพียง 30 40 อี้ก็มีนะ บ่ใจ้ว่าต๋ายโดยโรคภัยไข้เจ็บ หรือว่าความเฒ่าแก่ชรา มรณะเพราะสินทรัพย์นี่ มีเต้าใดก็บ่ปอนะ เป๋นธาตุแห่งความโลภ ยื้อแย่งแข่งขัน ฆ่าฟันกู้จิง เปิ้นว่าแข่งขันกั๋น แล้วก็ฆ่าฟันกู้แข่งว่า ยิง แย่งชิงมรดกเนี่ย ตกอยู่ในความมืดบอด เปิ้นว่ามืดบอดสตินะ บอดด้วยสติปัญญา สูญ เปิ้นว่าถูกตัณหาอวิชชาหุ้มห่อ อวิชชานี่ห่อหุ้มไว้ เหมือนเมฆหมอกปิดบังแสงเดือน แสงอาทิตย์แน่ ต้องจบชีวิตเป๋นเดิมพัน ดู แต่กะเนาะ ศรัทธา ตึงมื้อตึงวันนั่นนะ ฆ่าฟันบั่นแตงก็ย้อนทรัพย์มรดกตกทอดก้านี่ ผลประโยชน์เหนือสิ่งใด ดังพระจอมไตรกล่าวไว้เป๋นภาษาบาลีว่า นะทีฆะมา นะ นะทีฆะมา ยุงละพะเต ทะเนนะ ความว่าบุคคลบ่ได้อายุยืนเพราะทรัพย์แน่ แล้วก็เปิ้นว่า และก็อีกบทนึ่งเปิ้นว่า หะนันติ โภคา ทุมเมธัง ความแปลว่า โภคทรัพย์ย่อมฆ่าคน หาปัญญาบ่ได้ดังนี้ ปอออกไม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ ต้านผู้ฟังตังหลาย เปิ้นว่าโปรดคิดพิจารณาใคร่ครวญดู จะจริงหรือเท็จ อี้นะ เปิ้นว่านะ คนเฮาเกิดมาทุกคน ได้มาปบมาปะพระพุทธศาสนา มีวัดวาอาราม มีตุ๊มีพระ มีพระสงฆ์องค์สังฆเจ้า กำสอนมีเหตุมีผล เช่น สอนว่า หว่านพืชเช่นไรก็ย่อมได้ผลเช่นนั้น เนี่ย ทำดีได้ดี ทำชั่วได้ชั่ว อี้นะ หื้อตุ๊กข์แก่ตัน ตุ๊กข์นั้นถึงตั๋ว บาลีธรรม บาลีเถิน ตุ๊ลุงเพิ่นว่า ตุ๊กข์กะต้าน ตุ๊กข์กะตั๋ว ตุ๊กข์กะหัวน้อย เปิ้นว่าหื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นถึงตั๋วนะ สอนบ่หื้อทำบาปทั้งปวง นี่ ทำบุญกุศลความดีหื้อถึงพร้อม สอนหื้อทำจิตใจ๋หื้อสะอาดผ่องใสเน่อโลงเน่อ และก็รวมธรรมะกำสอนทั้งหมดนะ อยู่ตี้ความไม่ประมาทขาดสติ อันเนี้ย ศรัทธา ความประมาทขาดสติ เพราะชีวิตของคนเฮาน้อยนัก จักเถิง 100 ปี๋นะ ดังบาลี พระบาลีเดิมแล้ว ดังพระบาลีกล่าวไว้ว่า อัปปังวัตชีวิตัง อิทัง นะ แปลว่า ชีวิตนี้น้อยนักนะ เหมือนกำกลอนค่าวจ๊อยบ้านเฮา เปิ้นว่าแถมบทนึ่ง เปิ้นว่าหื้อ ชีวิต เปิ้นว่าชีวิตเหมือนน้อย จักปอ 100 ปี๋ เมินเมินมี เมินเมินมีหายากแต๊ใบ้ เปิ้นก็บอกว่า ปอออกไม่ออก ศรัทธาตังหลาย โดยเฉพาะคนเฮา คนเมืองเฮาเนี่ยนะ คนเมืองคนยองก็ต๋ามเต๊อะนะ เมื่อว่ามีงานศพงานสากเนาะ ก็เปิ้นจะมีธรรมเตสนาดู อานิสงส์ก๋านฟังธรรม อานิสงส์ฌาปนกิจกา นิพพานสูตร มหาวิบากานี่ ส่วนมาก เป๋นส่วนมากเลยทีเดียวเนี่ย อันนี้เป๋นธรรมแบบสาธาวะนะ ส่วนมากทีเดียวนะ ฟังเป๋นพิธีนี่ ฟังเป๋นพิธีหลวง ฟัง ฮู้เรื่อง ทำอะไรโผโลก โอ้ย ฟังปอกาย ตุ๊เนี่ย แล้วเปิ้นมาอธิบายว่ามันใจ๋ความมันเป๋นจะหื้อ ก็บ่ฮู้แถมแล้วเนี่ย เปิ้นว่าต๋ามจารีต ฟังไปต๋ามจารีต พิธีต๋ามจารีต ฮีตฮอยประเพณีบ่ดาย แล้วคนตี้ต๋ายเป๋นผีจะได้ไปเกิดบนสวรรค์ หรือว่า หรือเตสน์หื้อคนฟัง คนต๋ายฟัง จะฟัง เตสน์หื้อคนต๋ายฟัง หรือว่าคนเป๋นฟังนี่กั๋นเนาะ มักจะเข้าใจ๋กั๋นแบบนี้เสียส่วนมาก ในหมู่เฮาจาวชนบท เปิ้นว่านะ ตี้แต๊จริงแล้วคนเฮาตี้ยังมีลมหายใจ๋อยู่นั่นแหละนะ ควรตี้จะคิดย้อน ควรจะคิดตี้จะย้อนน้อมมาหาใส่ตั๋วเองมากกว่า ว่าเฮาเนี่ย เฮามาทำบุญงานศพ มาฟังเตสน์ฟังธรรมได้อานิสงส์ แล้วก็สาระอะหยังพ่อง นอกจากฟังตุ๊เจ้าเตสน์ สวดเตสน์แล้วก็กลับไปบ้านไปจอง กำว่าอานิสงส์นี่นะ สะนะ กำว่าอานิสงส์ก็ได้แก่ผลแห่งก๋านกระทำความดีนี่ แล้วก็เกิดประโยชน์ กำดีตี้ทำ ถ้อยกำตี้อู้ถูกต้อง ถูกกาละเวลา อานิสงส์ต๋ามตวยมาเน่อ คือความอิ่มเอิบเบิกบานสุขกายสบายใจ๋นี่ เป๋นตี้เจิดถ้อยเจิดถือของผู้อื่น นอกจากนั้น ได้โลมเสีย เปิ้นว่าได้โลมเสียดายเสียใจ๋กับผู้ตี้จากไปเนี่ย ได้โลมอุทิศบุญกุศลผลบุญไปหาผู้ต๋ายนี่ บางแห่งเนี่ยศพเปิ้นอยู่ในวัดก็ถือโอกาสเข้าวัดไปเลย ปกติก็บ่ได้เข้าวัดสักเต้าใดอะนะ ทำมาหากิ๋นเนาะ ยามอยู่ดีมีจีวิต ได้ปบหันศาสนพิธี บางตี้บางแห่งผิดแผกแตกต่างกั๋นเหมือนกั๋นเน่อ เปิ้นแสดงไมตรี เอื้ออาทร เอื้ออารี ทำบุญโฮมวงศาคณาญาตินะ เปิ้นว่าคณาญาติ ผู้ตี้จากไปแล้วเนาะ ก็ได้น้อมก๋ายฟังเตสน์ฟังธรรม ตี้พระคุณเจ้าสาธุเจ้าเปิ้นมาเตสน์เตสนา จี้แจ๋งเหตุผลบ่แน่นอนของจีวิตนะ ได้ข้อคิดสอนใจ๋เตรียมก๋าย รีบทำบุญทางสังกุศลนะ ตี้ยังบ่ต๋ายเต๋อ เปิ้นว่าเตรียมตั๋วก่อนต๋าย เกมก๋ายก่อนแต่ง เกมน้ำก่อนแล้ง เกมแบงก์ก่อนเดินตาง อันนี้อธิบายเป๋นธรรมผูกเหมือนกั๋นเน่อ เกมตั๋วก่อนต๋าย ศรัทธาญาติโยมเนาะ มีข้อคิดอยู่ว่าก๋านไปร่วมงานบุญศพเนี่ย บ่ว่าจะอยู่ในวัดหรืออยู่ตี้บ้านก็ต๋าม บางทีอาจจะได้อานิสงส์กว่า เปิ้นว่า บ่ว่าจะอยู่วัดหรืออยู่บ้าน บางทีนี่อาจจะได้อานิสงส์กว่างานมงคลทั่วไปก็เป๋นได้นะ เพราะจะใด เพราะว่าได้พิสูจน์นะ มาได้พิสูจน์ความจริงของชีวิต ว่ามันก็มีแค่เนี้ยนะเนาะ สิ้นสุดก๋านกอบโกยแสวงหา ก๋านอ้างว่าบ่มีเวลาไปภาวนาฟังเตสน์นะ เพราะว่ามัวเมาแสวงหาเงินทอง ต้องห่างวัดไกลบุญ แม้พระพุทธรูปอยู่บนบ้านก็ยังประมาทขาดสติ บ่ได้กราบ บ่ได้ไหว้สักเตื้อนะ บ่ได้ใส่ข้าวปู๋จา เป๋นความจริงมีนักนะ เปิ้นว่านะ ก๋านมีเงินมีทองมากมาย อาจสบายก๋าย แต่อาจจะบ่สบายตางใจ๋เน่อ งานศพสอนใจ๋หื้อคิด ว่าจีวิตดับแล้ว เอาอะหยังไปตวยพ่อง ต๋ายแล้วเอาหยังไปได้พ่อง เอ้ยนะ คนเฮาต๋ายไปแล้วนี่ มีหยังพ่องตี้ติดต๋ามเฮาไป คุณงามความดีนะเนาะ ตี้มันจะได้ตวยเฮาไปนะ บาปกับบุญ ขาวกับดำเนี่ย เปิ้นว่านะเนาะ ข้าวของเงินทองสมบัติภัสถาน บ้านจองหอเฮือน หรือว่ารถงามๆ บ้านสวยๆ ก็เอาไปบ่ได้นะ เวลาเฮาแป๋งบ้าน อย่างตุ๊ลุงเกยว่า แป๋งบ้านเสี้ยงเป๋นล้าน 2 ล้าน ลองก่ะ ลองหาหมดลมหายใจ๋กับบ้าน เฮาแป๋งเป๋นล้าน 2 ล้าน เขายืมเฮานอน ยืมเฮาอยู่ หามลุงนอนกะลางปู้นนะ ในตี้สุดก็ไปส่งตึกปู้นเนาะ ตึกบ้านเก่าอะ ตึกป่าจ๊าเนาะ เปิ้นว่าคนตี้ต๋าย คนตี้ต๋ายทำดีอะหยังไว้พ่อง กับตั๋วเองแล้วก็ส่วนรวม แล้วก็ย้อนถามตั๋วเองว่าตึงวันตึงวันนี้ลอ เฮาก่ำลังทำหยังอยู่ นี่ ซ้ำเติมเนี่ย มากึ๊ดผ่อว่า มัจจุราชนี่มันมาตะมาต่อยตูเฮาบ่ได้หมดเนาะ เอาผ่อซ้ำพู้นนะ เตียวดุ่มๆ นะเนาะ ยังไปเยียะก๋านทำงาน ปิ๊กมา คืนว่าดับจิตต๋ายไปเหียจ่อย เนี่ย ศรัทธา มันแน่นอนนะ อนิจจังนะ บางเตื้อก็หลับต๋ายก็มี เนี่ยนะ ศรัทธา เอามากึ๊ดว่า เฮาก่ำลังทำหยังอยู่ ทำดีหรือทำชั่ว ผิดหรือถูก เวลาจากโลกไป วิญญาณจะได้ไปสู่ภูมิ จะได้ภูมิใจ๋ แล้วก็ไปสู่สุคติ นี่ หน่อยเดียวนะลุงเนาะ ฉะนั้นต้องเตรียมตั๋ว เตรียมเสบียงนะ เสบียงกัง หรือว่าป๋าไทยอย่างเกมข้าวห่อไว้ เหมือนในธรรมนิพพานสูตร เกมข้าวห่อไว้ เกมแค่ต๋ามหนตางส่องไปตังหน้าเนี่ยเนาะ ก็คือศีลบุญกุศลเฮานี่แหละ หมั่นไหว้พระสวดมนต์ บ่ว่าจะบ่ได้กังวลเสียใจ๋เมื่อปายหลัง อย่าหวังปึงบุญจากคนอื่น ต้องปึงบุญตนเองเนี่ยนะ ว่า โอ้ ทำหน่อยลูกหลานมันจะมาตานโก๊ะข้าวก้า ไอ้นะ แต่บางทีตี้เปิ้นนั้นกตัญญูนี่ก็จะมี เปิ้นก็จะไปตานอยู่นะ เปิ้นฮู้บุญฮู้คุณป้อแม่นะ แต่บางคนเนี่ยมันฮู้บุญฮู้คุณเนี่ย เหลือตึงวันนี่มาเยี่ยมเซาะหาหื้อกิ๋นนะ เอา เวลาเฮาต๋ายไปแล้ว ปะโดนลิ้นเซาะเหงือกก้า เนาะ มันจะมาตานเฮา เปิ้นว่าลิ้นเซาะเหงือกก้านะ หาบ่ได้ ต้องปึงตั๋วเองนะลุงเนาะ ทำบุญไปเต๊อะ มันบ่หายสูญ แก๋งป๋าใส่ตุ้น ลำเป๋อใส่สุม ดังพุทธภาษิตตี้ลิขิตเขียนไว้เบื้องต้นว่า ปุญญานิ ปรโลกัสมิง ปติฏฐา โหติ ปาณินัง บุญตังหลายเนาะลุงเนาะ บุญตังหลายตี้เฮาทำไว้ในโลกนี้ ย่อมติดต๋ามต๋นตั๋วเฮาไปสู่ปรโลกปายหน้า อย่างบ่ต้องสงสัยนะ ต้านสาธุชนเมื่อได้ฮับฮู้นะ ได้ฮู้ชัดความจริงเป๋นความจริงแห่งชีวิต บ่ควรประมาท บาลีเปิ้นว่าหื้อ คโนโจมา อุจจคา ขณะเวลาเนาะ เปิ้นว่าขณะเวลา อย่าหื้อล่วงไปโดยไร้ประโยชน์นะ จะเสียใจ๋ในภายหลังนะ ดังแสดงธรรมมา โอ้ จะจบแล้วนะลุงเนาะ ดังแสดงธรรมมา ก็ตุ๊ลุงก็ขออำนาจคุณพระศรีรัตนตรัย และก็บุพเจตนาของต้านสาธุชน ต้านผู้ฟังตังหลาย และก็เจ้าภาพโดยมี หื้อมี จงมีอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล และก็ขอหื้อจิตดวงวิญญาณของตี้ล่วงลับไปแล้ว ไปสู่สุคติสัมปรายภพชั่วนิรันดร์เทอญ เตสนาธรรม แสดงธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปรุงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปลง ทำ ไปงานศพคนอื่นแล้วก็กึ๊ดผ่อตั๋วเฮาพ่องนะ ศรัทธาเนาะ ตุ๊ลุงก็ขอยกนะ ก๋านเตสนาธรรมวันนี้เนาะ ซึ่งก็เป๋นธรรมของคุณแม่รัตดา พรหมจักรแก้ว เปิ้นอยู่บ้านปากตางเจริญนะ คุณแม่รัตดาเนี่ย เปิ้นเป๋นป้อเจ้า เปิ้นเป๋นป้อเจ้าทรง เปิ้นก็ตานไปหื้อแม่บัวคำ ศิริปาเนาะ นี่เปิ้น อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นถวายตุ๊ลุงไปเมินละนะ แล้วตุ๊ลุงก็ขอยกบุญกุศลก๋านเตสน์ก๋านธรรมวันนี้เนาะ ตึงเฮาตึงหลวงตึงหลาย โอ้ย ศรัทธาญาติโยม อนิจจังแต๊ๆ ตางอันคืนตี้เปิ้นตันผู้ฟังแฟนคลับก้ามหยังก็ตี้เปิ้นเกยฟังเกยโทรมาเนี่ย เปิ้นก็เสี้ยงบุญไป อันนี้ตุ๊ลุงก็ได้ฮับวอ 13 ได้ฮับอันโทรศัพท์นะ จากคุณพ่อถนัด พ่อถนัดนี่เปิ้นอยู่ข่วงเปา เปิ้นโทรมาบอกตุ๊ลุงหลังไมค์ว่า ตุ๊ลุง แม่หลวงใจ๋นะ ปฏิกายนะ แม่หลวงใจ๋ แม่กำนัน แม่หลวงใจ๋ เปิ้นอยู่น้ำลัดนะ เปิ้นมีแล้วเน่อ ว่า โอ้ ตุ๊ลุงก็ปอตกใจ๋ เปิ้นจังโทรมาในรายก๋านตุ๊ลุงตวยนะ แม่ก็บ่ค่อยสบายตั๋วเอ้ยนะ เปิ้นก็ว่าอะนะ เปิ้นก็โฮมกิ๋นโฮมตานเนี่ยสะนะ เปิดโฮงตานก้ามใจ๋ เปิ้นก็ไป แต่คืนแล้วนี่อาจ๋ารย์พระครูก็ไปเตสน์เนาะ ตี้น้ำลัดปู้นนะสะนะ น้ำลัดปู้น ตุ๊ลุงคราวนั้นตุ๊ลุงไปนี่ก็ฮะเนาะ ไปบิณฑบาตกับเณร ยังไปซื้อของเปิ้นตี้ร้าน เปิ้นมีร้านเปิดนะ ร้านขายของชำนี่กะ อันนี้ก็ขอจิตตะดวงวิญญาณของแม่หลวงใจ๋ แม่ใจ๋ บ้านน้ำลัดเนี่ย ไปสู่สุคติภูมิโลกสวรรค์ ตี้ได้ทำมาเน่อ บุญกุศลไปฮอดไปเถิงเถิงตันเน่อ อันนี้ก็เตสน์น้ำเตสน์ธรรม ก็เดี๋ยวจะมีอำผูงอยู่นะ ตอนชั่วโมงหลังเนาะ อ้าว ศรัทธาญาติโยมตังหลาย งานกิ๋นงานตานก็มีนักมีหลาย ศรัทธาญาติโยม ก็วันนี้นี่ก็ฟังน้ำฟังธรรมไป ก็มีหลากหลาย ตุ๊ลุงก็ ตังอันเจ้าก็ไปหันครูบาอาจ๋ารย์หลายเนาะ ตี้วัดปงชัยเดียวกั๋นเน่อ อันนี้เป๋นอันพุทธิธรรมคนเดิม ในเมตตาบารมีธรรม หลวงป้อพระครูพุทธิธรรมสุนทร เปิ้นอยู่ปู๊น เปิ้นอยู่วัดแม่เติน เปิ้นเป๋นรองเจ้าคณะอำเภอลี้นะ เปิ้นจังส่งคติธรรมมาตุ๊ลุงไว้กะนะ อันนี้ก็เป๋นคติธรรมเปิ้นเน่อ ศรัทธาเน่อ ตุ๊ลุงก็จะ เปิ้นตุงตะอ่านหื้อฟังเนี่ย ก็เข้าท่าเหมือนกั๋นนะ ศรัทธาเนาะ เวลาตุ๊ลุงมีไปเลอะ อันนี้มันว่าละกำเนาะ ฟังกำเนาะ เพิ่มเติมปัญญา ความตุ๊กข์เนาะ ศรัทธาเนาะ ความตุ๊กข์คือปัญหาของชีวิตทุกรูปแบบ นี่ ทุกรูปแบบนะลูกนะ บ่ได้เกิดขึ้นลอยๆ เนาะ นะ มันมีเหตุเป๋นแดนเกิด และก็เหตุตี้ทำหื้อตุ๊กข์เกิดขึ้นนั้นก็คือหยัง ตัณหา ตัณหาคือความทะยานอยากทุกรูปแบบเหมือนกั๋น นี่ บ่ว่าจะอยากได้ อยากดี อยากมี อยากเป๋น โด ความอยากนี่นะ ในสิ่งตี้ยังบ่ได้ ยังบ่มี ยังบ่เป๋น บ่ว่าจะอยากหื้อสิ่งนั้น หื้อสิ่งตี้น่าปรารถนา ตี้ได้แล้ว และก็มีแล้ว และก็คงอยู่ตลอดไป นี่ หรือบ่ว่าอยากสลัดทิ้งสิ่งตี้บ่ต้องก๋านออกไป สรุปว่าความอยากของคนเฮานี่แหละ เป๋นสาเหตุตี้เกิดตุ๊กข์เนาะ นี่ เฮาใค่ได้หยังก็เป๋นตุ๊กข์เนาะ เอ๊ะ ใค่ได้รถเครื่องสักคันไหนน่ะ เฮามีตังค์อะ แล้วใจ๋เฮาใค่อยากติ๊กๆ อะ ก็เป๋นตุ๊กข์ลำแล้ว นี่ มาเป๋นตุ๊กข์ลำแล้วเนาะ เอ๊ะ เวลาว่าเฮาไปยืมหนี้เปิ้นมาแล้ว เปิ้นมาตวยอาการหนี้ เฮาก็เป๋นตุ๊กข์ลำแล้วนะ พระพุทธองค์จี้ว่า ก๋านหลุดป๊นจากความตุ๊กข์โดยสิ้นเชิงนั้นบ่ได้ เปิ้นว่า และก็บ่ใจ้ว่าอยู่ๆ นี่ตุ๊กข์จะหมดไปนะ มันจะคำอยู่หั้นน่ะ เปิ้นว่าต้องมีสาเหตุตี้ทำหื้อหมด สาเหตุแห่งก๋านดับตุ๊กข์นั้นได้ก็คือ ก๋านปฏิบัติต๋ามอริยมรรคอันมีองค์แปดเนาะ มีองค์แปดเนี่ย ตางแปดสิ้นมีหยังพ่องนะ เปิ้นว่า ความหันชอบ ความดำริชอบ เจรจาชอบ กระทำความชอบ ก๋านกระทำชอบ เลี้ยงชีพชอบ นี่ สัมมาอาชีโวเนาะ พยายามชอบ ระลึกชอบ ตั้งใจ๋ชอบ นี่ เนี่ย พระพุทธองค์ตรัสไว้นะ ตางสายแปดสิ้น พระพุทธพจน์ตี้ว่า ตุ๊กอย่างเกิดขึ้นดับไป นี่ อันนี้แน่นอนกั๋นนะ เกิดขึ้นตั้งอยู่ดับไป ต๋ามปัจจัย ต๋ามเหตุปัจจัย บ่มีหยังตี้เกิดขึ้นลอยๆ โดยบ่มีสาเหตุปัจจัย นี่ โดยบ่มีเหตุปัจจัยนะ แล้ว ฮู้แล้วจึงวางแล้วก็ฮู้ เพราะว่าฮู้แล้วก็บ่ยึดนะ บ่หื้อยึด เพราะมันมีเหตุ มันจึงเกิด บ่มีอะหยังเกิดขึ้นโดยบ่มีเหตุปัจจัยแน่นอน นี่ พุทธพจน์เน่อ อันนี้จบลงไป ขอบคุณเน่อ ในเมตตาบารมีธรรม พุทธธรรมคนเดิม เปิ้นนั้น ส่งมาหื้อตุ๊ลุงเนาะ ศรัทธาญาติโยม ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญสักหน่อยเน่อ ในวันตี้ 19 เนาะ เอิ้นไปตางปี้น้องปุ้น เวียงป่าเป้า วันตี้ 19 พฤษภานะ ก็ตี้วัดพระธาตุดอยม่อนจอมผ่อนี่ ตางเมตตาบารมีธรรม หลวงป้อพระครูปฏิภาณธรรมทิน หลวงปู่ครูบาดอย เปิ้นก็จะได้เจริญอายุ ตางลูกศิษย์ลูกหา อันเตว่าศิษย์ศิโยมเจ้า เปิ้นก็จะจัดงาน ฉลองอายุวัฒนมงคลของหลวงปู่ครูบาดอยเน่อ ในหลวงป้อเจริญอายุมาได้ 76 อย่างเนาะ นะ แล้วก็ศรัทธาญาติโยมก็เจิญเนาะ ไปร่วมมุทิตาจิต ใผจะไป ร่วมทำบุญกับเปิ้นก้า อี้นา โดยปัจจัยก้า สังก็แล้วแต่นะ หรือว่าจะไปฮับสังก้า หรือว่าศรัทธาจะไปเปิดโฮงตานไงนะ ในวันตี้ 19 เนาะ ศรัทธาญาติโยม ไปกิ๋นไปตานไปร่วมแสดงมุทิตาจิตกับหลวงปู่ครูบาดอย เปิ้นอายุ 70 ปลายนี่ ศรัทธาญาติโยม เปิ้นก็แข็งแรงนะ เปิ้นก็ออกรายก๋าน แถมเปิ้นคืนถ้าฟังลอ เปิ้นจะออกรายก๋านนะ ครูบาดอย และเปิ้นก็ปิ๊นกั๋นเองเนาะ อู้กับตุ๊ลุง ตุ๊ลุงก็ปิ๊นตุ๊ธรรมดา ก็ไหว้สาเปิ้น เปิ้นก็อู้แบบอัน ปิ๊นกั๋นเองอะนะ แล้วเปิ้นก็มาปิ๊นขวัญใจ๋ ปิ๊นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลาน มาออกรายก๋านเนี่ย ศรัทธาญาติโยม เอามาฟัง เปิ้นก็ม่วนนะ ฉะนั้นในวันตี้ วันตี้อัน 19 นะโยมเนาะ 19 ก็ไปกิ๋นไปตานร่วมกั๋น คันนาคืนตางเฮานี่ก็จะไปกั๋นหลายอยู่นะ แถมงานนึ่งก็วันพูกนี่แหละเนาะ วันตี้ 16 17 18 19 20 เหมือนกั๋นนะนะ อันนี้งานยาว งานหยังเหลือตุ๊ลุง ก็คืองานประเพณีใส่ขันดอกไม้ ปู๋จาเสาอินทขิล เสาหลักเมืองป่าซางเนาะ ณ ตี้วัดอินทขิลนะ อินทขิลก็ตี้ว่าก๋านอำเภอป่าซางนะโยมเนาะ โดยเมตตาบารมีธรรมท่านพระครูสุตตะคุณวัฒน์นะ พระครูสุตตะคุณวัฒน์นี่นะเนาะ อาจารย์มหานิคม แล้วก็ท่านพระปลัดภานุวัฒน์นะ หรือว่าตุ๊ปี้เก่ง เปิ้นก็จะมีงานกู้เตื้อก็ห่างเหินกั๋นไปหลายปี๋เนาะ ปี๋นี้เปิ้นจัดใหญ่เนาะ ศรัทธาเนาะ งานประเพณีใส่ขันดอกไม้ปู๋จาเสาอินทขิล เสาหลักเมืองป่าซาง วันพูกนี้เปิ้นก็จะมีก๋านแห่น้ำติ๊บเนาะ เก้าวัดด้วยกั๋นนะ แห่น้ำบ่อติ๊บเก้าวัดด้วยกั๋น ตั้งแต่9 โมงเป๋นต้นไปนะ ไปเถิงปู๊นน่ะ วัดของครูบาเนาะ วัดพระธาตุหริภุญชัย แผววัด ครูบาอินทร์ ไปหมดศรัทธาเนาะ วันพูกนี่เนาะ วันแห่น้ำบ่อติ๊บเก้าวัดด้วยกั๋น เถิงวัดพระพุทธบาทตากผ้า วัดสะปุงหลวงนี่แม่นบ่น่ะศรัทธา นะ แล้วก็งานเปิ้นจะมีแต๊ๆ ก็ 17 นี่ก็คือเปิ้นอาจจะเปิดโอกาสหื้อศรัทธาได้ทำบุญกั๋นนะ ตี้วัดอินทขิลนะศรัทธาเนาะ วัดป่าซางอินทขิล ในวันตี้ 17 เถิง 20 วันพูกนี้ก็แห่น้ำติ๊บเก้าวัดด้วยกั๋นเนาะ บอกเอิ้นเจิญจวนศรัทธาไปกิ๋นไปตานด้วยกั๋นนะ ตุ๊ปี้เก่งฝากประกาศมาเนาะศรัทธาเนาะ ตะเจ๊าก็ไปปวกอะ ไปอันวัด ปงชัย วัดปงชัยนี่ ตำบลเมืองจี อำเภอเมือง จังหวัดละปูน ในโอกาสครบรอบวัดเปิ้นนะ ครบรอบ ปด เปิ้นตั้งวัดมานี่ 101 ปี๋อะศรัทธา 101 ปี๋ เปิ้นก็มีก๋านสืบชะตาต้านเจ้าอาวาส แล้วก็ตึงวัดตึงบ้านหมดอะเนาะ ในเมตตาบารมีธรรมอาจารย์พระครูวิสุทธิธรรมโฆสิต วิสุทธิธรรมโฆสิตนะ อาจารย์สัมพันธ์ เจ้าคณะตำบลเมืองจี เขต 2 เจ้าอาวาสวัด ปงชัยนะ ข้ามไปหลายวัดอัน หลายอันสักหน่อยศรัทธา